ล่าสุดสามสาวศรีวิไลพากันเปิดใจหลังจากที่ไปแจกเครื่องเนาะ เฮ็ดกิจกรรมการกุศลครั้งนี้อยู่พื้นที่บ้านนอกคอกนาอยู่ทางฝั่งลาว ทั้งธิดาลาว น้องไอซ์ น้องปาด พากันเปิดเผยความรู้สึกแต่ละคนบ่เหมือนกัน อยู่ในคลิปเฮาอาจจะบ่ได้เห็นอีกมุมมองหนึ่ง ซึ่งจะได้เล่าจากปากทั้งสามสาวศรีวิไล สบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ค่อยค่ำยามแลงท่านผู้ชม มีเรื่องราวข้อมูลข่าวสารจากสามสาวศรีวิไล ซึ่งพ่อภูได้ให้ทั้งสามคนนั้นพากันเล่าความในใจ ว่าหลังจากที่ได้ไปเฮ็ดกิจกรรมแบบนี้แล้ว มีความรู้สึกแนวใด ซึ่งพ่อภูอยากให้สามคนเปิดใจ เล่าสู่ FC แฟนคลับทางบ้านได้ฟัง ซึ่งเจบ่าวลาวฟังแล้วกะทั้งสามคน สามเรื่องเล่า สามมุมมอง ท่านผู้ชม FC แฟนคลับ ซึ่งฟังแล้วก็รู้สึกดีอกดีใจ และทุกคนที่ไปสัมผัสอยู่ในบ้านป่าเมืองดง ก็รู้สึกมีความสุขเว้าบ่ถูก โดยเฉพาะคือน้องไอซ์เนาะ น้องไอซ์เพิ่นก็ได้เอาของไปให้แม่ตู้คนหนึ่ง แม่ตู้คนนั้นก็ยกยอมือนบเพิ่นตะเงาะตะเงาะอยู่ ทั้งปรารถนาก็เล่าว่า ก่อนที่จะเดินทางกลับมาหั้นน่ะ มีแม่ตู้คนหนึ่งซึ่งเพิ่นบ่ได้ไปร่วมลานกิจกรรม เพิ่นมาบ่ทัน เพิ่นก็ย่างนำรถมาต้อยๆ พ่อภูฮ้องใส่ว่าได้ของหรือยัง เพิ่นว่าบ่ได้ น้องปรารถนาก็เลยเอาหมี่ไปให้สองสามห่อ เพิ่นดีใจเอาแท้เอาว่า ว่าซั่นเด้ เรื่องราวมันจะเป็นแนวใด อยากให้ทุกคนไปฟังจากปากของสามสาวศรีวิไล แล้วจึงมาพ้อกันในช่วงต่อไป ไปรับชมและรับฟังพร้อมๆกันเลย สวัสดีครับธิดาลาว สวัสดีค่ะ เก๋เพชรอนันต์อยู่ไหน ครับ แม่ผึ้งอยู่ไหน ปรารถนา สวัสดี สวัสดีค่ะ พี่ไอ ซ์ สวัสดีค่ะ เดินทางออกจากเมืองเชียงระนองครับ มาฮอดปุ๊บ พี่ไอซ์เมารถ ไม่ใช่นะคะ ไม่ใช่ ฮะ บ่ได้เมาบ่ โอ้ย คือจกคอหักซั่น บ่แม่นข่อย บ่แม่นข่อย เดี๋ยวใส่สมบักม่วงไป ว่า ม่วงปากเลยค่ะ เพิ่งมาฮอดครับพี่น้องครับ กลับมาพักอยู่ที่วารีทิพย์นะครับ หม่องเก่าหม่องประจำครับ โรงน้ำดื่มน้ำก้อนวารีทิพย์นี่ล่ะ กลับมาฮอดก็มานั่งพักกันครับ เพื่อที่จะเดินทางกลับไทย เตรียมตัวกลับไทยเนาะ นะครับ ทั้งสามสาว เตรียมพร้อม หนึ่งหนุ่มด้วยนะครับ บ่แม่นหนึ่งหนุ่ม หนึ่งเฒ่า หนึ่งเฒ่า เป็นยังไงธิดาลาว เล่าความประทับใจให้ฟังหน่อยว่า วันเมื่อวานนี้ที่เราก็ได้ไปเล่นกับเพื่อนๆ ไปแจกขนมเพื่อนๆ เนี่ย มีความประทับใจยังไงบ้าง มีความรู้สึกยังไง เล่าให้ฟังหน่อย ความรู้สึกสงสาร สงสารว่ายังไงลูก เอ้า ก็สงสารขนาดหมากแตงโมที่เราไปกินเมื่อวานนี้เพิ่นยังบ่เคยกิน แตงโมก็บ่เคยกิน ค่ะ เพิ่นบ่เคยกิน อันเขาพามากิน เพิ่นเก็บเม็ดแล้วเอาไปปลูก เพิ่นไปเก็บเม็ดไปปลูก หนูก็คิดว่ามันน่าสิบ่ขึ้นดอก เพิ่นก็มาถามหนู ปลูกมันสิขึ้นบ่ล่ะ หนูก็ว่า อันหนูก็บ่ฮู้คือกัน แต่ความคิดหนูน่ะ มันสิบ่ขึ้นดอก หนูปลูกมา 5 ปียังบ่ขึ้นเลยอยู่ หนูก็ว่าจังซี่ เกิดได้จักปีคือสิปลูกบ่ได้ 5 ปี มันก็มาถามหนู มานี่ เพิ่นกิน มันก็เบิ่งวิธีหนูกินเนี่ย หนูก็ย่ำควับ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 จังซี่โลดแล้วเนาะ เออ เพิ่นก็กินนำบัดนี้ กินนำบัดนี้ ตอนแรกเพิ่นบ่กล้ากินเนาะ เพิ่นย่านมันกินบ่ได้ เพิ่นบ่เคยกินหมากโมครับ ซื้อหมากโมเข้าไปนำ ก็เลยพาแล้วก็พากันเอามากินครับ กินแล้วเพิ่นจั่งค่อยกล้ากินเด้ เออ เพิ่นจั่งค่อยกล้ากินนำครับ คือตรงที่เราไปเนี่ยมันไกลมากครับ มันอยู่นอกครับอีหลีครับ นอกแฮง แล้วก็ปลูกมันสิขึ้นบ่ มันก็เลยเฮ็ดให้แบบว่าการอยู่การกินของเพิ่นนี่อาจสิบ่ทันได้เคยกิน บักโม่ไหมครับพี่น้อง ขนาดบักโม่ก็ยังบ่เคยกินเนาะ นะครับ แต่อีโตนเพิ่นอยู่ สร้างบ้าน แต่ก็ทุกอย่างก็สำเร็จได้ด้วยดีครับ เห็นน้องๆ เห็นพ่อๆ แม่ๆ เพิ่นมีความสุขครับ เมื่อวานนี่ธิดาลาวร้องจักเพลงเมื่อวานน่ะ ลืม สิลืม นอนหลับหากะตื่น นอนหลับหากะตื่น ธิดาลาวร้องห้าเพลงบ่ แม่นค่ะ ถึงห้าเพลงเหรอ ประมาณห้าเพลงนี่แหละ อ๋อ ร้องให้เพื่อน วันนี้มีรักเดียว ขอแล้วบ่แต่ง สาวกาฬสินธุ์ สามเพลง แล้วก็น้ำตาหล่น โอ้ย สี่เพลง เออ สี่เพลง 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 บัดนี้หนูสงสารแฮง มีแม่เฒ่าคนหนึ่งเพิ่นไปนำซุมเฮาบ่ได้ เพิ่นบ่ได้มาเล่นคลิปเดียวกับนำเฮา เพิ่นเฒ่าแฮงประมาณ 91 92 นี่ล่ะ อันนี้พี่ไอ้ก็เลยเอาหมวก เสียสละหมวกในหัวไปให้เลย อ๋อ หมวกพระน่ะเสียสละไปให้เลย เออ พี่ไอ้แล้วบ่ได้กลับ หนาวเนี่ย อากาศหนาว แม่เฒ่าไหว้พี่ไอ้ว่าซั่น เออ แม่เฒ่าไหว้พี่ไอ้ แม่เฒ่าไหว้เนาะว่าซั่น เห็นเพิ่นนั่งกำลังย่างไป พี่ไอ้ทำยังไง พี่ไอ้ทำยังไง ผ้าเก็บไว้ใส่ยามหนาวเด้อแม่เฒ่าเด้อ เว้าเป็นภาษาลาวเพิ่นเด้ เพิ่นฟังออกบ่ แม่เฒ่า เก็บไว้ใส่ยามหนาวเด้อ เพิ่นฟังออกอยู่บ่ ฟังออกค่ะ บ่ เพิ่นนั่งแนมที่ว่า มีความประทับใจยังไงบ้างอ่ะ ก็คือว่า โอ้ รู้สึกอีตนเขา เป็นยังไง เป็นยังไงเบิ่ง เด็กน้อยก็ โอ้ยเนาะ นุ่งเสื้อสั้นๆ จ้ะ อากาศก็หนาว อากาศหนาว อากาศหนาว เออ อากาศหนาวแฮง อีตนเขาแฮง เพื่อนๆ กัน ผู้เฒ่าก็ได้ มีผู้เฒ่าคนหนึ่ง ตอนที่เฮาแจกของแล้วนะ จนเอาของขึ้นรถแล้ว ลาวหากะย่างมา หลังโก้งๆ แต่ตัวอันคนน้อยๆ ใส่อีตนแฮง มองพ่อครูว่า ได้ของแล้วบ่อะเด็ก ก็เลยเอาหมี่ให้เพิ่นสามห่อ โอ้ย อีตน เบิ่งลาวดีใจ ยิ้มจนแก้ม โอ้ย ยิ้ม ลาวดีใจแฮงอะ เพิ่นบ่เคยกิน นี่นะ ทุกๆ ท่านเนาะ มันเป็นความประทับใจ มันเป็นความรู้สึกที่บอกบ่ถูก แทนที่คนที่ไปช่วยจะบอกว่าตัวเองเมื่อย ตัวเองท้อเนาะ แทนที่จะคนดีใจก็น่าจะเป็นผู้รับเครื่องของ แต่กลับกลายผู้ให้ดีใจ ผู้ให้มีความสุขหลายกว่าผู้รับด้วยซ้ำไป พวกเจ้าลองบ่เชื่อเนาะ ให้พวกเจ้าลองเบิ่ง ผู้ใดที่บ่เคยช่วยเหลือผู้อื่น ลองพวกเจ้าหัดให้เป็นผู้ให้เบิ่ง มีเล็กให้ตามเล็ก มีน้อยให้ตามน้อยเนาะ ลองแบ่งปันคนอื่นเบิ่ง เห็นฮอยยิ้มของคนอื่น แล้วเจ้าจะมีความสุขที่สุดในโลกเนาะ ความสุขในโลก โดยเฉพาะคือน้องธิดาลาวอายุเพียงส่ำนี้ พ่อภูศรีวิไลกับแม่เพิ่งปลูกฝังให้น้องตั้งแต่ส่ำนี้ เดี๋ยวอายุฮอด 15 16 ปี น้องจะเฮ็ดได้ดีเลยแหละ เรื่องราวเหล่านี้นะ น้องจะเฮ็ดโดยที่บ่มีผู้ใดบอกเนาะ การบอกลูกบอกเต้าบางคนเนาะ บางครอบครัวใช้เสียงปากเสียงเว้าเป็นตัวนำ ผลสุดท้ายลูกก็บ่เฮ็ดตาม ลูกเกลียดชังพ่อแม่ แต่ว่าพ่อภูแม่เพิ่งเนาะ ลงมือเฮ็ด ลงมือกระทำ ลงมือปฏิบัติ บ่ต้องเว้าหลายเนาะ ลงมือตัวจริง เฮ็ดแบบนี้ เด็กๆ อายุส่ำนี้นะ เขาจะจด จะจำ จะจื่อการกระทำของผู้หลักผู้ใหญ่ แล้วเขาเติบใหญ่มา เขาก็จะกลายเป็นคนดีของสังคมนั่นเอง เรื่องราวครั้งนี้นี่ก็ถือว่าเป็นเรื่องราวที่ประสบผลสำเร็จอีกอย่างหนึ่งที่พ่อภูแม่เพิ่งตัดสินใจเฮ็ดกิจกรรมตัวนี้ และข้อยก็เชื่อว่าเนาะ พ่อภูแม่เพิ่งจะกลับมาในดินแดนแห่งนี้อีกครั้งหนึ่ง ตามที่แม่เพิ่งเว้าว่าท้ายเดือนนี้ เฮามาคองคอยเบิ่ง คันถ้าได้มาแท้ การช่วยเหลือมันจะยิ่งใหญ่ส่ำใดเนาะ การช่วยเหลือมันจะยิ่งใหญ่ส่ำใด มีเครื่องของหลายปานใด แล้วจะมี FC แฟนคลับของน้องธิดาลาวมาร่วมใจกันเฮ็ดกิจกรรมอีกครั้งหนึ่ง มีหลายคน มีมากหน้าหลายตาเพียงใด ให้ทุกคนกดไลค์ กดแชร์ กดติดตามช่องเจบ่าวลาวเอาไว้ จะติดตามอย่างใกล้ชิดแบบบ่ให้ขาดวรรคขาดตอน สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ จบคลิปนี้แล้วเจบ่าวลาวก็จะเดินทางไปหาอยู่หากิน มื้อนี้จะเดินทางไกลแหน่จักหน่อยหนึ่งเป็น 40-50 กิโล แล้วมาลุ้นเบิ่งตอนเจบ่าวลาวกลับมาจะมีเรื่องราวอีหยังให้เล่าขานหรือบ่ ก็เอาไว้ในคลิปหน้าก็แล้วกัน สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี